하이랜디 마니입니다. 여러분, 오늘은 또 오랜만에 슈링크 페이퍼를 사용해서 벚꽃 키캡을 한번 만들어 보도록 하겠습니다. 슈링크로 꽃들을 만들어 줄 건데요. 옛날 영상에서 언박싱 했었던 모양 펀치를 한번 사용해 줄 거예요. 이 모양 펀치는 그냥 이렇게 뚫기만 하면은 벚꽃 모양이 잘려서 사용하기는 정말 편한데 아무래도 같은 크기의 꽃 모양만 잘려서 조금 심심한 감이 있겠죠? 다양한 크기의 벚꽃도 그려주었습니다. 벚꽃 끝부분과 가운데 부분은 진분홍색으로 칠해주고 전체적인 색깔은 연분홍색으로 칠해주었어요. 벚꽃잎이 흩날리는 느낌이 날 수 있도록 벚꽃잎도 여러 개 그려서 제작해주겠습니다. 열심히 잘라준 다음에 여러분이 좋아하시는 슈링크로 줄어드는 시간. 그런데 이게 너무 작아가지고 잘 보이지가 않네요. 막상 줄여놓고 보니 생각보다 꽃이 너무 작아서 조금 큰 사이즈의 벚꽃도 그려주기로 했어요. 한 2cm 정도 되는 크기의 벚꽃을 그린 다음에 슈링크로 줄여주고 아직 온기가 남아있을 때 살짝 꽃잎을 오므려서 꽃 모양을 잡아주었어요. 이때 굉장히 뜨겁기 때문에 꼭 장갑을 착용하고 손조심해서 작업해주세요. 자, 이제 이 금박 코일을 꽃 가운데 부분에 마치 꽃술처럼 장식해주도록 하겠습니다. UV 레진을 살짝 위에 덮어서 금박을 조금씩 올려주었어요. 오늘은 기다란 키는 쉬프트 키 하나 제작해보고 나머지는 작은 키캡들로 제작해볼게요. 물점도 UV 레진 안에 꽃들을 대략적으로 배치해줍니다. 이 상태로 3분간 경화시켜주세요. 경화가 된 다음에 저는 페인트 마크를 사용해서 가지를 그려주었는데요. 페인트 마커가 없으신 분들은 아크릴 물감을 사용해주셔도 괜찮아요. 저는 오히려 이 페인트 마커가 너무 두꺼워서 살짝 가지가 좀 두껍게 작업되었더라고요. 살짝 얇게 깔린 투명색 레진 위에 흩날리는 벚꽃잎처럼 분홍색 글리터를 전체적으로 도포해 주었습니다. 자, 이제 뒷배경은 연 하늘색으로 제작해 줄 거예요. 파란색 레진 조색제 아주 조금이랑 하얀색 레진 조색제를 섞어서 하늘색을 만들어 주었습니다. 뒷부분에 채워 넣은 다음에 이 쉬프트 키 뒷부분에 있는 십자 모양에 맞춰서 잘라준 뒷파츠 몰드를 위치에 맞게 잘 배치해 줍니다. 양옆의 날개는 안 잘라서 최대한 키캡이 가볍게 제작될 수 있게 해주시는 편이 좋습니다. 작은 키캡들을 제작해 보겠습니다. 컨트롤과 알트키도 바꿔줄 거라서 몰드 밑에 부분까지 다 사용해 줄게요. 적당히 꽃들을 흩날리듯이 배치해주고 또 마찬가지로 분홍색 글리터를 뒷부분에 도포해 주었습니다. 근데 이번에는 파란색 조색제가 조금 더 많이 들어가서 아까보단 좀 진하게 되었어요. 뒷파츠 몰드를 위치에 맞게 잘 배치하고 3분간 경화시켜줍니다. 디몰딩 해보겠습니다. 불투명한 파스텔 색깔은 뒷부분에서 위치 잡기가 쉽지가 않아요. 여기가 살짝 가운데서 밀렸죠? 오! 엄청 선명한 벚꽃이 완성됐습니다. 글리터 하기를 잘한 것 같아요. 그죠? 쉬프트는 살짝 더 연하게 했거든요? 왠지 이게 더 예쁠 것 같아요. 짜잔! 우와! 나뭇가지를 잘못 그렸다.
아, 근데 연한 게 확실히 좀 더 예쁘네요, 그죠? 자, 이제 이 부분을 교체해 주겠습니다. 조금 연한 색깔들 추가로 만들어 왔어요. 짠! 이제 뒷부품 위치 잘 맞춥니다. 여러분 연습하시면 늡니다. 짠! 이렇게 벚꽃 키캡이 완성되었습니다. 살짝 입체감도 있어서 약간 3D 느낌이 납니다. 이 키캡은 사실 이렇게 조금 있는 것보다 전체를 이 키캡으로 바꿨을 때 훨씬 더 예쁠 것 같아요. 불을 켜면은 이런 느낌. 불이 들어와도 예쁘죠? 요거는 빨간색 불빛이 들어와서 약간 꽃의 불빛이 들어오는 느낌이고, 요거는 하늘이 빛나는 그런 느낌이 듭니다. 그리고 사실 제가 뒷부분이 분홍색 글리터인 버전이랑 이렇게 홀로그램 버전 이렇게도 만들어 봤는데, 이 뒷부분이 글리터인 버전은 실제로 보면 이게 더 예뻐요. 그런데 키보드에 껴봤을 때 너무 투명해가지고 뒷부분이 비춰서 살짝 덜 예뻐가지고 결국엔 최종적으로는 이 하늘색으로 제작을 했어요. 파란색 하늘 밑에 있는 것처럼. 그리고 이 홀로그램도 사실 예쁘긴 한데 요거는 조금 벚꽃이 묻혀가지고 오히려 이 벚꽃 말고 다음에 다른 컨셉으로 한번 홀로그램 키캡을 한번 제작해보고 싶습니다. 이렇게 오늘 벚꽃 키캡을 한번 제작해봤는데요. 이제 진짜 이 키보드를 다양한 키캡으로 다 채우기까지 얼마 안 남았네요. 진짜 얼마 안 남았어요. 그죠? 여러분 다 채울 때까지 봐주실 거죠? 여러분 저는 그럼 다음에 더 재밌는 영상으로 찾아오도록 하겠습니다. 다음에 다시 만나요. 안녕!